గర్భగుడిలో ఒక లైట్ అయితే అది కనిపిస్తా ఉంది. అండ్ ఒకసారి మనము ఆ కింద అయితే టెంపుల్ ఉంది అండ్ దేవుడు కింద ప్రతిష్ఠించారు కాబట్టి ఒకసారి పైకి కూడా వెళ్ళి చూద్దాము ఎలా ఉండబోతుందో ఏంటో. అండ్ దానికి తోడు మంచిగా అసలు ప్రతి చోటికి పైకి ఎక్కడానికి కావచ్చు అండ్ కిందకి దిగడానికి కావచ్చు స్టెప్స్ అయితే చాలా అంటే చాలా బాగా నీట్ గా ప్లాన్ చేశారు. అంటే నాకు తెలిసి ఇదంతా ఒకటే రాయి అని చెప్పేసి అనుకోవచ్చు. రాయి ఏదైతే ఉందో ఇది రాయే. ఈ రాళ్ళు తీసుకొచ్చి ప్రత్యేకంగా అమర్చింది అయితే కాదనుకుంటాను. ఎందుకనంటే ఈ రాయినే స్టెప్స్ లాగా తొలిచేసి అండ్ పైన వెళ్ళేటప్పుడు అంటే పైకి ఎక్కేటప్పుడు సపోర్ట్ గా ఉండేలాగా మాత్రం వీటిని ఇప్పుడు అమర్చారని చెప్పేసి అనుకోవచ్చు. పూరి అమ్మ టెంపుల్ ఇదిగో ఇక్కడ నుండి చూసుకుంటే అసలు మామూలుగా అది ఇక వండరాచి వండరు.